เถิงแล้วครับ เจ้าหมู่เจ้าจุม หันรถจอดกั๋นเป๋นเล็งแล็บนี่แม่นละ สนามแข่งบอกไฟ แต่จะอยู่ตั๊ดใดบ่ฮู้เน่อ เดี๋ยวจะลองไปเซาะผ่อก่อน ตี้จอดรถมันก่อน สลาจากตี้ไหนนี่ บ้านหยังครับ อ๋อ ปงป่าเอื้อง สันกำแปง วันนี้เข้ามาสองบอก กับปงป่าเอื้อง สองบอก ครับ อันนี้สลาบอกไฟจากปงป่าเอื้อง สองบอก อ่ะ มาผ่อสลาบอกไฟก่อน ไขว้สา สลาเก้า อันนี้ช่อง อันนี้คือสนามแข่งขันวัดถ้ำผาปูน วันนี้บรรยากาศตี้นี่ก็จะมีสลาบอกไฟเอารถมาจอดแล้วก็เตรียมบอกไฟกั๋นอยู่ ต๋อนนี้นะ เดี๋ยวผมก่ำลังเซาะตี้จอดรถกั๋นอยู่ อันนี้ก็จะเป๋นก้างบอกไฟ เดี๋ยวจะถอยเข้านี่ อ่ะ มันจุดนี่มันก่อ ครับผม ไฟมันออกเนี่ยครับ อ๋อ มันออกต๋อนตี้มันจะขึ้น ถ้าเกิดมันไหม้มันก็จะ หางมันจะไหม้ครับ โอ้ย ขนาดนั้นเลยเหรอ มันเผาเหมือนนะครับ มันโฟ้โฟ้เหมือน อ๋อ ก็เลยต้องกอบด้วยกาบกล้วยก่อน ครับ กาบกล้วยดิบเนาะ ครับผม กาบกล้วยแห้งก็บ่ได้ ครับ วันนี้เอามากี่กระบอกนี่ สี่ครับ สี่ อันนี้แม่นหมดเลย ครับผม แป๋งไว้เมินแล้วยัง ได้สักเกือบเดือนแล้วครับ เดือนแล้วเนาะ ครับ แป๋งเมินบ่เกี่ยวกั๋นเนาะ ครับผม ถึงแม้จะเอาแป๋งไว้เมินก่อ ก็บ่มีผลหยังสักอย่าง ครับผม แล้วแต่ครับ ของตี้ไหนเปิ้นไว้เมินได้ครับ อ๋อ โอ้ แป๋งแล้วปกตินี่แป๋งคนเดียวเลยกาไอ้ก๊อฟ แป๋งกั๋นหลายคนครับ หลายคน อันนี้ทีมงานสลาหมดเลยเนาะ ครับผม อ๋อ อันนี้จากสารภีส่งเข้าประกวด ขอบคุณไอ้ก๊อฟนักๆ ครับ ครับ อันนี้สลาเทคโนศรีดอนชัย หันหน้าก็ฮู้ สวัสดีครับ สวัสดีครับ ทีมงานเปิ้นมาเป๋นร้อยเว้ยนะ โอ้ โอ้ ตังไหนครับ ตังไหนปุ้น โอ้ นั่นหนัว โอ้ นั่นหนัวขนาดเลยอะ โอ้ แล้วเมียบ่เอามาตวยบ่ เมียบ่เอามาครับผม เดี๋ยวเมียจะด่า เมียด่าแล้ว ไหนๆ เมียมันด่าไปไหน เมียด่ามายัง เมียด่านะ โอ้ สวัสดีครับ สวัสดีครับ ลองมาแอ่วถามว่าคน เอาเมียคนตี้เต้าใดมา พอเถอะ เอาละ เอาบ่าวสองปัน ครับ มาหานี่ มาหานี่ ครับ สวัสดีครับ บอกไฟด้านหน้าดีกว่า ไอ้โหน่ง ไอ้โหน่งมา ไอ้โหน่ง ไอ้โหน่ง ถ่ายด้านหน้าผมกี่บอก เดี๋ยวเนอะ เดี๋ยว เดี๋ยว สัมภาษณ์นี่ก่อน นี่ นี่ เดี๋ยว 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 วันนี้เอาเมียคนตี้เต้าใดมา ไอ้ปุ้นครับ อันนี้หัวหน้าทีมครับ สวัสดีครับ เออ หน้าตั๋วเก่าเอาเมียคนตี้เต้าใดมา อ๋อ ผมอะครับ ครับ อ๋อ ผมบ่ได้เอามานะครับ บ่เอามาเตื้อ ครับ แล้วต๋อนนี้เมียคนตี้ เต้าใด สาม โอ้ เดี๋ยวบึ้ดก่อนครับผมอะ มันจี้เจ๊าอยู่ มันฮ้อน อีน้องฮ้อน กะ ครับ โม่ไปก่อ โม่ไปก่อ บึ้ด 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 บึ้ดบ่ บึ้ด โอเค บึ้ดจะลักผ่อ บึ้ดลักผ่อเนอะ ครับ อันนี้ไอ้หนุ่ม อันนี้สาราว่าโฮมมาแป๋งบอกไฟแล้วไปได้ อ๋อ สีเขียวด้วยนะ เด็ด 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 แล้วบ่าล่ามันจะปล่อยล่มเลยเนอะ เดี๋ยวนะครับ ดี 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 เปลี่ยนคิวแล้วกะ เปลี่ยนคิว เปลี่ยนคิว เปลี่ยนมาเป๋นสาราบอกไฟแล้วบ่ ครับ เออ แป๋งบอกเดียวไปแล้วครับ บอกเดียวบ่ได้ อันนี้ ไอ้หนุ่มก็มันคัน แล้วได้เบอร์อย่างนี้ ฮู้อย่างนี้ ฮู้แล้วครับ ได้หมดละ ได้หมดแล้วเนาะ แป๋งบอกเดียวตี้เหลือลองหมด ครับ แป๋งบอกเดียวว่าตี้เหลือลองหมดอะ บึ้ดก็ฮู้เรื่องเนาะ ฮู้เรื่องครับผม โอ้ แล้วบ่าเอาก๋องเต๊กมาตวยเหรอ มีไหน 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 เดี๋ยวก่อน มันมัด ใจเย็นๆ มันมัดไฟอยู่ อ๋อ หมู่นี้หมู่ก๋อง ครับ แล้วทีมงานก๋ำป้ายมีไหน อ๋อ นี่แห่มีนี่ เอาเลย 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 แห่ตะเพลงเลย แห่ตะเพลงเลย ร้องตะเพลงเอา แล้วคนก๋ำป้ายมีไหน คนก๋ำป้าย อัน คนก๋ำป้ายมีไหน อ๋อ ได้ครับ บ่หื้อมาครับ บ่หื้อมา ผัวบ่หื้อมาบ่ เออ เป๋นหยังเนาะ วันนี้เฮาจะคึกๆ เหลือเปิ้นเนาะ ครับ ทีมเทคโนศรีดอนชัยนี่นะ สุดยอด ได้มาเจ้าแล้วครับ ครับ มาสักกำหน่อยครับ ทีมเทคโนศรีดอนชัยส่งเสียงหน่อย หนึ่ง สอง สาม สู้เต็มตี้วันนี้ สู้เต็มตี้ มาจาหมู่เดียวเฮา ครับผม ปะกั๋น ครับผม วันนี้หมอกม่วน หมอกม่วน ทีมนี้ตึงคึกๆ เหลือเปิ้นแล้วเนาะ สวัสดีครับ ขอบคุณครับ ครับ ขอบคุณครับ ขอบคุณครับ ครับผม ขอบคุณครับ เบิ้นเฮาไปเต้นด้วยกั๋นเนาะ ครับผม อันนี้คนไทยเต้นด้วยเนอะ ครับ เนี่ย ค่ายดังนี่ เนี่ย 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 พอนี้เลย กี่บอก นับไป หนึ่ง สอง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 เออ 10 บอก ครับผม อันนี้พญา นี่เจ้าของ สังขยอม.com สันขยอม .com เออ ขยอมสันทราย สันทราย ส่งเข้าประกวด เออ ทีมเดียวกั๋น ตะกี้ปะกั๋นแล้วครับ ปะกั๋นป่าตะกี้ละ ปะกั๋นแล้ว เปิ้นว่าส่งไปอยู่ปู๊นละสองบอกอีหล่อ วันตี้ 15 ไปกี่ ไปเมื่อก่อนแม่ฮ่องสอนอะ เออ 15 แม่ฮ่องสอนมีเนอะ เนี่ย แป๊บเนี่ย แต่ว่า 15 ผมจะไปยโสธรอะ ไปบ้านเฮานี่ก็ม่วนกั๋น ก็ว่าจะไปผ่อบั้งไฟยโสธรพ่องนี้นะ ไปไอ้พนมไพรดีกว่า ก็เดี๋ยวก็ว่ากั๋นเนาะ ไปแม่ฮ่องสอนดีกว่า ตี้ อำเภอหยังอ้อ อำเภอหยัง อำเภอพนมไพรบ่กะ เออ บ่ใจ้แม่ฮ่องสอนนี่ ตั๋วเมืองแม่ฮ่องสอนเลย ตั๋วเมืองเนาะ ครับ วันตี้ 15 งานประจ๋ำปี๋แม่ฮ่องสอน ตี้วัดหยัง เออ ไอ้ตี้ไหนอะ ป่าไม้แดงตี้ไหน ในตั๋วเมืองนั่นแหละ ในตั๋วเมืองเนาะ ครับ ในเมืองในไลน์เนี่ย อ๋อ ครับ ไปถามเปิ้นฮู้เนาะ ครับ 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 ขอบคุณตี้เอิ้นแจ้งข่าวนะครับ วันตี้ 15 ไปเถอะ ม่วน ครับ มีนัก แม่ฮ่องสอนนะ ครับ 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 ม่วน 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 ครับ ไปเด้อ ครับผม ขอบคุณครับ 15 เป๋นวันติ๊ด ครับ ขอบคุณครับ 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 ต๋อนนี้ อันนี้ศาลาหยังก็บ่ฮู้เนาะ เดี๋ยวต้องถามก่อน ครับ อันนี้ทีมสองทีมนี่เปิ้นอยู่ใก้กั๋น นี่เปิ้นตึงบ่ตี๋กั๋นเนาะ สวัสดีครับป้อ สวัสดีครับ วันนี้เอามากี่บอกครับป้อ สีชมพูสี่ครับ สีชมพูสี่ ครับ แล้วนอกนั้นเหรอ แล้ว นอกนั้นบ่ใจ้เนาะ อันนี้ของสายเดียวครับ สายเดียวกั๋น ครับ ครับ บ้านใก้เรือนเคียงกั๋น อ๋อ อันนี้แม่นหมด อันนี้บ่าขามหลวงสันป่าตอง บ่าขามหลวงสันป่าตอง ครับ อยู่ คนละตี้เลยเนาะ ครับ คนละตี้ แล้วก็มาอยู่ตี้เดียวกั๋น ตี้เดียวกั๋นครับ ครับ ก็ปี้น้องกั๋นหมดนะป้อ ครับ ครับ ปี้น้องกั๋น วันนี้ม่วนแต๊ๆ เลยเนาะ สนามนี่เนาะ ครับ เป๋นกลุ่มอนุรักษ์ภูมิปัญญา ครับ กลุ่มอนุรักษ์ขี้เถ้านี่นะ ครับ เด็ดเหลือเปิ้นเนี่ยนะ เออ ต๋ามสูตรของป้อเลยเนาะ ครับ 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 ขอบคุณครับป้อครับ ครับ ครับ ขอบคุณครับ เอาละครับ กราบนมัสการตุ๊ลุงครับ ตุ๊ลุงครับ อันนี้ทีมจากค่ายไหนครับตุ๊ลุง ค่ายสิงโต สิงโต จากตี้ไหนอ่ะ คำรามจากสารภี สารภี ฮู้สึกว่าสารภีจะส่งนักขนาดเนาะ อ๋อ สารภีส่งนัก เพราะว่าสล่าบอกไฟมันนัก เนาะ ขนาดบ่มีดอยบ่มีป่าสักอย่างเนาะ บ่มีดอย แต่สล่าบอกไฟนัก โอ้ อันนี้ก่ำลังทำหยังครับตุ๊ ล้างฮูมัน ล้างฮูมัน ล้างฮู ปกตินี่หลังจากตี้ตอกมาเรียบร้อยแล้วก็จะเก็บไว้ก่อนเนาะ แม่น แล้วก็ก่อนจะแข่งนี่ก็มาล้างฮู ใช่ อ๋อ ล้างฮูมันไง ก่อนตี้จะจินะ แม่น หื้อมันฮูมันเลี่ยมมันสะอาด ครับ อันนี้ต้องล้างฮูเนาะ ต้องล้างฮูมันก่อน ครับ แล้ววันนี้ตุ๊ปี้เอามากี่บอกนี่ เนี่ย สามบอกนะ สามบอกนี่เนาะ ครับ ได้เบอร์เรียบร้อยแล้วครับ ได้เรียบร้อย อันนี้จะจิเบอร์ตี้ 24 24 อ๋อ เดี๋ยวต้องผ่อเนาะ ครับ เดี๋ยวต้องรอลุ้นก่อน ต้องลุ้น ต้องลุ้นกั๋นเนาะ ต้องรอลุ้น ครับ เอาใจ๋จ้วยตวยนะครับ ครับ กราบนมัสการครับ อาจ๋ารย์ดาได้เบอร์ อาจ๋ารย์ดาเปิ้นปี๋นี้เปิ้นจะเข้าได้ 61 ใผกำได้ 61 มาเอารางวัลเน่อ สวัสดีครับ ใผกำเบอร์ 61 อะ มารับรางวัลสินน้ำใจ๋เน่อ นี่อาจ๋ารย์ดาแจกนะ อาจ๋ารย์ดาจะแจก อาจ๋ารย์ ถ้าอาจ๋ารย์จินดามาจากพิษณุโลกนะ ผมว่ามันจะแบบนี้ก็ อันนี้จะเป๋นโต๊ะกรรมการนะครับ ก็เดี๋ยวก่อน เฮ้ย ได้ยิน สวัสดีครับ อันนี้สล่าทีมหยังครับ ไหนสล่า สล่า อาจ๋ารย์จินดา โอเค สล่าตี้ไหนครับ ครับผมอยู่บ้านนันทารามสารภีครับ นันทารามสารภีเนาะ ครับ ครับ วันนี้มากี่กระบอก เอา วันนี้มาบอกเดียว มาเจ๋งๆ เลย เจ๋งๆ ครับ คาดว่าจะเอาตี้นึ่งเลยเนาะ ครับผม โอ้ย อันเดียว อันเดียว ตั๋วเดียว อันเดียว ตั๋วเดียว เมียเดียว มีอันเดียว ได้น้องเมีย จะมาปราบเซียน ครับ ได้น้องเมียมัน น้องเบียร์งามครับ น้องเบียร์งามครับ นี่นะน้องเบียร์งามครับพี่น้อง เออ สวัสดีครับ เออ อันนี้ขุนแผนนันทาราม อันนี้ค่ายขุนแผนนันทาราม เปิงเอาจื้อขุนแผนแน่เนาะ เออ เปิง เปิง ขอบคุณครับ ขอหื้อได้รางวัลตี้นึ่งนะครับ ครับผม ขอบคุณครับ ครับ ขุนแผนนันทาราม ครับผม สารภี เอาละครับ มาดูค่ายนี้ต่อไป สวัสดีครับ ทีมหยังครับ ค่ายคนเล็กบ้านทาครับ คนเล็ก ครับ คนเล็กบ้านทา ครับ บ้านทาตี้ไหนครับ ทาดอยแช่ ทาเหมืองลึกนะครับ เหมืองลึกลำปูน ครับ อ๋อ วันนี้ส่งเข้ากี่บอก สองบอก แล้วก็กับเจ้าหมู่อีกสามบอก อ๋อ เอ๊ะ บ่ใจ้อู้สำเนียงเมืองนี่ เป๋นคนตี้ไหน หนองคายครับ หนองคาย เอาสูตรหนองคาย บั้งไฟหนองคายมาใจ๊ก่อครับ ครับ อ๋อ ผสมผสานกันครับ ผสมผสานกัน ครับ เออ เป๋นว่าสูตรจาก วันนี้ก็งานแล้วก็ได้ตี้นึ่งของ อันนี้นะ แท่นพระมา ครับ ได้ตี้นึ่งแท่นพระมา อ๋อ สูตรนี้ได้แท่นพระมา ครับ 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 ขอบคุณครับ ครับ ขอบคุณครับ ขอบคุณครับ เอ มาดูสลา อันนี้จะสลาตี้ไหนครับ ไหนสลาเก๊าคนไหน คนนี้มันก็ ครับ จื้อหยังครับไอ้ จื้อพรครับ จื้อพร ครับ อ๋อ อยู่บ้านหยัง บ้านสารภี สารภี ส่งเข้าประกวดวันนี้มากี่กระบอก สี่ครับ สี่ แล้วต๋อนนี้ก่ำลังทำหยังอยู่ครับ อ๋อ คาดหางมันครับ ครับ แม่นแล้วครับ อ๋อ หวัดดีครับป้อ หวัดดีครับป้อ เจ้าป้อวังไฮนะครับ แล้วป้อเอามากี่บอกวันนี้ มาสองบอกครับ สองบอกเนาะ ครับ ครับ จากบ้านวังไฮ ครับ บ้านวังไฮ ละปูนครับ ครับผม ขอบคุณตี้ติดต๋ามผม ครับ ทักทายกั๋นอยู่นี่ ครับ ขอบคุณตี้ป้อตี้ส่งข่าวผมเนอะ ครับผม ครับ อ๋อ ขอบคุณตี้ส่งข่าวล่าสุดนี้ผมได้เด้อเนาะ ครับ ครับ แล้วรถป้ออยู่ไหน ครับ เอาบอกไฟมานี่ รถนี่เนี่ย บอกไฟอยู่นี่เนาะ อ๋อ แล้ววันนี้ทีมงานมาหลายก่อป้อ ทีมงานมาหลายก่อ มาสองลำรถอะ สองลำรถเลย ครับ ครับ คาดว่าจะเอาตี้นึ่งเลยเนาะ ครับ น่าจะได้นะครับวันนี้เนาะ ครับ ครับ โอ้ เดี๋ยวนึง ขอบคุณป้อนักๆ ตี้เอิ้นบอกผมตลอดเวลา ขอบคุณครับ ครับ เอาละครับ อันนี้คือสลาวังไฮ เปิ้นก่ำลังอันนี้กั๋นอยู่ เดี๋ยวไปผ่อค่ายอื่นก่อน สวัสดีครับ สวัสดีครับ สลาเก๊า วันนี้ขอซุ่มหยังนี่ ซุ่มแดง ซุ่มแดงวิน ขี้เหล้าตวย อ๋อ แล้วป้อสลาเอามากี่บอกครับวันเนี้ย สอง สอง อ๋อ สองอันเนาะ ครับ บ่เอานักเนาะ เอานักมันลูกรางวัลเขา ให้ดูเขา เอิ้นจ่างอู้แต๊ๆ เลยเหรอ อันนี้แป๋งเมินแล้วก่อครับ บอกนี่ อ๋อ แป๋งกั๋นแต๊ก่อ 2 วันนะก่อ 2 วันนี่นะ โอ้โห 2 วันบ่ได้บ่ โอ้ อันนี้มีสูตรเด็ดเนาะ เอาละครับ ขอบคุณครับ ครับ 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 อันนี้อ้ายอุดมปาผมมาผ่อบอกไฟจากแม่ฮ่องสอน สวัสดีครับ สวัสดีครับ สวัสดี จากแม่ฮ่องสอนหมดเลยก่อครับ ครับ ครับ มานี่มากี่คนนี่ 18 คนครับ 18 คน ท่อขุนยวมเนาะ โอ้ ฮะ อำเภอเมือง อ๋อ ครับ ขอบคุณครับ โอ้ ข้าบ่าโหมนี่บ่มาข้ามดอยมาขนาดนี้เนาะ มาจะได้โอ้ไปเลย ปันโก้งเลย เออ ก้ารถก้าลางมาเนาะ เนาะ เออ มี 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 อ๋อ 15 มี ครับ ครับ แล้วก็สูตรเด็ดนี่ตึงบ่บอกใผเนาะ บ่บอกใผก่ะ มันสูตรได้สูตรเนาะ ครับ ก็เดี๋ยวก็ฮู้นะครับ เออ เดี๋ยวก็ฮู้กั๋นแล้วกั๋นเนาะ ต้องบ่ว่ากั๋นเนาะ ครับ บ่ว่ากั๋นนะครับ ของเปิ้นดีบ่ดี เฮาบ่ว่ากั๋นเด้อ ครับ เนาะ แม่น รอมันขึ้นก่อน รอมันขึ้นผ่อ เออ อันนั้นจะเฮก็เฮต๋อนนั้นเลยเนาะ ครับ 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 อ๋อ ครับ แล้วปกติอ้ายอุดมเนี่ยทำคนเดียวด้วยกา ทำคนเดียวนะกะ ทำคนเดียวนี่เนาะ บ่ได้ซื้อใผมา ได้ซื้อใผมาเนาะ นอกจากจะมาแข่งเจียงใหม่ เออ แล้วไปแข่งตี้ไหนพ่องครับ ไปละปูนก็ไป ละปูนก็ไป เจียงฮายก็ไปครับ ตี้วันนั้นสนามแท่นพระผาหลวง แท่นพระ ไปก่อ ไปครับ ไปครับ อ๋อ ไป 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 ไปอยู่เนาะ ครับ ครับ วันนั้นของอ้ายสำรวยได้ตี้นึ่งอะ อ๋อ แม่น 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 เออ อ้ายสำรวยได้ตี้นึ่ง เออ แม่น เออ นั่น แล้วเปิ้นตึงฮู้กั๋น แต่ละฮู้จักกั๋นหมดเนาะ ครับ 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 นี่เปิ้นเข้ามาใหม่ แม่ฮ่องสอน ลูกแม่ฮ่องสอนมาเนาะ ครับ อ้าย มานี่ก่อน มาทำภาพนี่ก่อน แม่ฮ่องสอน สวัสดีครับ เออ บ่ฮักนี่ตึงบ่มาแต๊เนาะ บ่มาแต๊ เอาเมียมาตวยนะอ้ายเนาะ เอาบ่มีนะครับ เออ บ่มีแต๊บ่ อันนี้สล่ามันก่ำลังเอาน้ำหด เดี๋ยวเฮาไปถามผ่อก่อนว่า เป๋นจาใดเถิงเอาน้ำหดนี่อ้าย บ่หื้อมันฮ้อนครับ บ่หื้อมันฮ้อนกา อ๋อ ฮ้อน อันนี้อบไว้หื้อมันก่อ ครับ แล้วเวลา ปกติถ้ามันจุดมันก็ตึงติดอยู่แล้วเนาะ ติดอยู่ครับ แต่ต๋อนนี้เป๋นก๋านฮักษาความฮ้อน ครับ ฮักษาอุณหภูมิไว้ครับ อ๋อ มันฮ้อนเกินครับ ฮ้อนเกินก็บ่ได้ ครับ อันนี้เป๋นสูตรเด็ดกา แล้วอ้ายจากไหนนี่ ผมหางดงครับ หางดง ทีมหยังครับ เจ้าป้อฤๅษีงัวลายครับ อ๋อ เจ้าป้อฤๅษีงัวลาย ครับ ครับ วันนี้เอามากี่กระบอก นี่มาสามบอกครับ สามบอก ต่อคนเดียวหมดเลยครับ ครับ โอ้ วันนี้ผมก้ามาหันเปิ้นเอาน้ำเข้าหดนี่ เป๋นว่าเปิ้นมีสูตรฮักษาความฮ้อนไว้เนาะ คือมันอุณหภูมิหมอกอี้ก่อนเนาะ ครับ มันฮ้อนครับ อากาศฮ้อน เด้อ อ๋อ ใส่น้ำแข็งแหมต่างหากนี่ อันนี้ต้องใส่น้ำแข็งประคบอุณหภูมิไว้หมอกอี้ แสดงว่าเมื่อก่อนนี่เกยป่อยหื้อมันฮ้อนเนาะ ครับ แล้วมันถึงฮ้อนเกิน ครับ ฮ้อนเกินครับ อ๋อ เวลามันจุดมันจะมีผลต๋อนจุดเนาะ ครับ มันอาจจะปุ้งเกินไปเนาะ ครับผม อ๋อ ก็มันต้องเคล็ดลับแต่ละทีม ผมว่ายังบ่เหมือนกั๋นเนาะ บ่เหมือนกั๋นครับ บางทีมเปิ้นก็บ่ได้เอาน้ำหดอี้เลยเนาะ ครับ มันมีผลครับว่าอุณหภูมิของเฟาตี้อยู่ในนี้ ครับ ถ้ามันฮ้อนเกิน ครับ อุณหภูมิสูงจะปุ้ง หรือว่าจะเกิดอะหยังสักอย่างเนี่ยเนาะ ครับผม แต่ถ้าก๋านเอาน้ำมาหดไว้แล้วน้ำแข็งประคบนี่เปื้อจะหื้อมันเย็น ครับ อ๋อ อันนี้ฮู้แล้วครับ สูตรเด็ด ขอบคุณครับอ้ายครับ ครับ แล้วอ้ายจื้ออะหยัง จื้อหนึ่งครับ ฮะ จื้อหนึ่งครับ จื้อหนึ่งเนาะ ครับ สลาเก้านี่เลยเนาะ ครับ ขอบคุณครับ ครับ อ้ายหนึ่ง ครับ ขอบคุณครับ ครับ ไหว้สาครับ ก่ำลังกิ๋นข้าวกั๋นครับ สวัสดีครับ ใผเป๋นสลาเก้า เสียบไมค์หน่อย ครับ เสียบไมค์กับไมค์ อ้ายจื้ออะหยัง ต่อครับ อ้ายต่อ ครับ เป๋นสลาเก้าเนาะ ครับ แล้วอ้ายต่อวันนี้จื้อทีมหยังครับ ต่อพยัคฆ์จอมทองครับ ต่อพยัคฆ์จอมทอง ครับ ต่อพยัคฆ์จอมทอง ครับ แล้วก็ส่งเข้าปะกี่บอก สามครับ ต่อคนเดียวเลย ครับ เนี่ยครับ มีทีมงานปุ้นนะครับ วัยรุ่นปุ้นครับ อันนี้ทีมงานฝั่งวัยรุ่น ครับ วัยรุ่น สวัสดีครับ สวัสดีครับวัยรุ่นครับ แล้วอันนี้ทีมคนเฒ่าเนาะ ครับ ทีมคนเฒ่า รายนี้ครับ เออ คนเฒ่ารายนี้ วันนี้ส่งเข้าสามเนาะ ครับ แล้วสนามต่อไปจะไปแข่งตี้ไหน ผมก็บ่ฮู้เหมือนกั๋นนะครับ อ๋อ ต้องรอเปิ้นลงก่อนครับ รอเปิ้นลงก่อนเนาะ ต๋ำฮาด้านฟ้า ฮะ ด้านฟ้า ต๋ำฮาด้านฟ้า ต๋ำฮาด้านฟ้า ครับ อยู่อำเภอหยัง อยู่อำเภอเมืองละปูน อำเภอเมืองละปูน ครับ โอ้ แล้วเปิ้นเอามากี่บอกนี่ เอามาสองบอก ครับ ของหยังเหรอ มีได้เบอร์ 36 กับ 43 ครับ ครับ ขนาดอำเภอเมืองลำปูนนี่บ่มีดอยบ่มีป่า เปิ้นก็ยังแป๋งบอกไฟได้เนาะ โหม แม่นอะ โหมเนาะ แม่น โอ้ แต่อย่างว่าเก๊ามันแต๊อยู่ป่าซางปู้น เหรอ บ้านแต๊อยู่ป่าซาง บ้านแต๊ๆ ป่าซาง อยู่ละปูนเลย ครับ ยกก๊างยกหยังมาแป๋งในละปูนนะครับ อ๋อ เพราะว่ามันใก้นี่ดีเนาะ แม่น มันใก้ครัวใก้ตี้นะ ใก้ มันมาใก้ครัวใก้โรงมันโตยเนาะ ครับ สารภีเป๋นโรงบอกไฟอะ เออ ในเจียงใหม่ในภาคเหนือทั้งหมดนี่สารภีนี่นักเหลือเปิ้นกะครับ มันว่ากู้อย่างนะ พออย่างฟังมา มันสารภีนี่เกิดตี้สารภีปู้นน่ะ ครับ ตึงบอกไฟ ตึงคอเลตตี้ใส่ ตี้เขาแป๋งบอกไฟเนี่ย ใส่ลำไยเนี่ย ก็เกิดตี้สารภีเนี่ย สารภีเขาอย่างว่าเปิ้นผสมเนาะ บอกไฟศพเนาะ ครับ แล้วเปิ้นเอาคอเลตขว้างใส่ปื๊นกับลำไยเนี่ย ครับ มันก็ออกมาเป๋นหน่วยลำไยเป๋นโรควักลักออกนอกฤดูนะ อ๋อ ตี้เป๋นข่าวดังนั่นนะ นั่นนะ จุดกำเนิดจากหั้น จากสารภีนั่นนะครับ ครับ โอ้ แล้วตุ๊ปุ้ยก็โหมขนาดเหมือนกั๋นเนาะ นักแกมกู้อย่างอะบอกไฟอะ ตุ๊ปุ้ยนี่แป๋งได้ทุกอย่างเลย กู้อย่างครับ อ๋อ ตั้งแต่กรรมการตัดสินว่าบอกไฟก็ได้ ได้หมด เนาะ ครับ ตั้งแต่แป๋งตั้งแต่บอกน้อยๆ ถึงบอกใหญ่ๆ ก็ได้หมด ครับ เดี๋ยวผมจะไปถ่ายทำก๋านแป๋งบอกไฟตะไลเนาะ ตั้งตะไลไม้ ครับ ตะไลไม้ สูตรของบ้านเฮา สูตรบ้านเฮา ซึ่งมันแตกต่างกับของอีสานก่อครับ คือว่าหมู่อีสานเนาะ เปิ้น บ้านเฮานี่บอกว่าขึ้นงาม ครับ บอกไฟต้องขึ้นงาม แต่อีสานนี่เปิ้นขึ้นจะใดก็ได้ แต่ว่าลอยอยู่บนฟ้าเมิน อ๋อ ตางอีสานว่าหื้อเมิน เมิน แต่บ้านเฮานี่ปุ้งซื่อขึ้นงามนี่เตอเนาะ แม่น ขึ้นงาม อ๋อ ของเฮานี่อย่างบอกไฟหมื่นเฮาบ้านเฮาเนี่ยขึ้นงาม เปิ้นเอา ครับ ตอนขึ้น ตอนลง ครับ บ่ว่าละ ตางอีสานนี่เปิ้นว่าขึ้นจะใดก็ได้ ขอหื้อลงเมิน ครับ เอาเวลาจับเวลาว่า ครับ ครับ ส่วนมากก๋านแข่งขันคือคะแนนของบ้านเฮานี่ นึ่ง เปิ้นจะตัดสินอะหยังตรงไหนครับ เปิ้นจะตัดสินช่วงตอนว่า แล้วแต่กรรมการเนาะ ว่ากรรมการสักคนก็ชอบควันใหญ่ ขึ้น ครับ ตรง นิ่ง บ่ดิ้น ขึ้นบ่ดิ้นนี่ เนาะ หมายความว่ามันซื่อๆ เอี้ยนะ อย่างพระเต๊ดขึ้นมานะครับ แล้วแต่บางจังหวะเปิ้นก็แข่งบอกไฟเม็ดสองจาดนี่เนาะ แต่ ครับ บอกไฟหมื่นนี่เปิ้นแข่งจาดเดียว อ๋อ บอกไฟเม็ดก็อ่านจาดสองว่าสั้นก่อ ยาวก่อ ป๋ายจะตกก่อ อ๋อ ก็ป๋ายซื่ออย่างดีหมดก็ 189 ปู้นนะ ครับ ประมาณนั้น ประมาณ โอ้โห 189 นี่อันดับหนึ่งเลยเนาะ อันดับหนึ่งครับ เต้าตี้หันมานี่นะ เต้าตี้หันมานี่นะ 180 ปลาย 85 86 ปู้นเนาะ ครับ เดี๋ยวจะได้ไปขอความฮู้ของตุ๊ปุ้ยอยู่นะครับ ครับ ผมว่างเข้าไปเลย ยังไงก็โทรมาบอกก่อน ครับ ครับ นมัสการครับ ครับผม สวัสดีครับ ป้อสลาครับ อ้ายสลากั๋นเนาะ อ้ายสลาจื้อหยังครับ วิทย์ อ้ายวิทย์ ทีมหยังนี่ครับ ล้านตอง ล้านตองสันก๋ำแปง เจียงใหม่ เจียงใหม่ แต่ล้านตองมันยังมีเป้า อ๋อ เออ ล้านตองตี้เป้า เออ เออ ผมก็นึกว่าสันก๋ำแปงว่ะ โอ้ มี เปิ้นมีอยู่หั้นโลดเนาะ เออ แม่นๆ แล้วนี่ล้านตองตี้เป้า ครับ เออ ก้าได้ยินนี่เฮ้ย หั้น ล้านตองเป้า ล้านตอง ไปเลย เป้า ไปแอ่ว เดี๋ยวไปแวะไปแอ่วหาเขา ครับ เป้า ครับ วันหน้าจะไปแอ่วเจียงใหม่ ได้ครับ ละ อันนี้เอามาบอกเดียว ครับ บอกเดียวก็เหลือกิ๋นแล้วเนาะ ครับ ก็ว่าอยู่นะ ขอมันผ่านงานนี่ก่อนเนาะ ครับ ขอมันผ่านงานนี่ไปก่อน ครับ กู้เตื้อนะ เฮาจะแอ่วไหนก็แอ่วตวยกั๋นละ ครับ อันนี้เจียงใหม่แอ่วเป้า ครับ เดี๋ยวเป้าจะไปแอ่วเจียงใหม่ ดีครับ แลกเปลี่ยนกั๋นเนาะ ครับ อันนี้แป๋งเมินก่อครับ 5 วัน 5 วัน แล้วก็ไปเซาะไม้นี่บ่รวมเนาะ อันนั้นมันยังอยู่ในก่อมาฮะเนาะ มัน เออ แถวนั้นมันก่อมันนักเนาะ โอ้ เป้านี่นัก แต่เจียงใหม่ก็มีอยู่รอบพวกตังดอยสะเก็ด ดอยยาวอย่างพวกเนาะ ครับ ครับ แม่น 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 ได้ยินเหมือนกั๋นว่าสลาตังเจียงใหม่เขาจะไปเซาะหางมันตี้แถวดอยสะเก็ดเนี่ยเนาะ หางนี่ต้องใจ๊ไม้หยังครับป้อ ไม้ซาง ไม้ซางอย่างเดียว เป้านี่เปิ้นฮ้องไม้ซาง แต่ไม่มีหลายซางนะ ครับ อันนี้ไม้ซาง ไม้อื่นได้ก่อครับ ได้ ได้เหมือนกั๋น ไม้เหี้ยก็ได้ แต่ไม่ใหญ่อีกก็ เออ มันบ่ใหญ่ด่ะ เออ มันน้อยด่ะ ไอ้เหี้ยมันน้อย อันนี้ต้องไม้ซางเนาะครับ ครับ ขอบคุณป้อครับ ป้อสลาครับ เอาใส่นี่เห็นเนาะ ครับ ได้เลยครับ เดี๋ยวผมไปโต๊ะบ้าน แล้วก็จากทีมหยังนะครับ อ๋อ นี่มาจากอัน บ้านร่มหลวง แม่แฝก สันทราย บ้านร่มหลวง แม่แฝกนี่นะ ครับ ร่วมงานกับปี้น้องแม่ริม สันโป่ง อ๋อ ป่าติ้ว ป่าติ้ว ครับ มาร่วมงานกั๋น เวลาตอกนี่ตอกตี้ไหน อันนี้อาตี้บ้านร่มหลวง บ้านร่มหลวงสันทรายนี่เนาะ ครับ ก้างมีหั้นเลย ครับ อ๋อ เปิ้นเอามากี่สามบอกแล้วก็ นี่นะ สูตรเดียวกั๋นหมดเลยเนาะ ครับ โอ้ ต้องมีสูตรเด็ดแน่ๆ เลยนะ คันกิ๋น มันมี ก็อยู่ตี้จังหวะเนาะ ครับ เอาของไฟกิ๋นต้า ครับ ครับผม ก็ขนาดตี้อื่นมันยังมีบ้านเดียวเนาะ อันนี้มีสามตี้กั๋นนะ มาร่วมจ้วยกั๋นแป๋งเนี่ยกะ ครับ เนาะ ครับ แล้วได้เบอร์หยังครับวันนี้ เบอร์นี่คือมัน 50 ป๋ายครับ แต่ยังบ่นิ่งเตี้ย ยังบ่นิ่งเตี้ย ว่าจะขึ้นเบอร์เนี่ย เบอร์หยังนี่เนาะ อ๋อ ครับ แล้วอันนี้ป้อสลาก่ำลังเตรียมหยังครับ อันนี้คือเปิ้นฮ้องว่า จะใจ๊สำหรับไอ้ คือความเย็นกับปากมันหน้อย เอาง่ายๆ เนาะ เอาน้ำเข้าใส่ตวย ครับ ผมขอยุบได้ก่อครับ ได้ครับ ได้ก่อ อ๋อ ถ้า แต่เวลาจะเอาใส่นี่ต้องเอาน้ำลูบไปก่อน ครับ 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 อ๋อ แล้วก็เอาหื้อมันสุกเข้าไป ฮะ เพราะว่ามันเป๋นหน้าฮ้อนเนาะ อ๋อ อากาศมันฮ้อน ดูเหมือนว่าจะเป๋นก๋านลดอุณหภูมิของเฟาลง เออ ลักษณะนะครับ ครับ ลดความแรง เวลา มันติดแล้วมันก็จะบ่ได้ปุ้งทะลุทะลวงนักล้ำไปเนาะ ครับ หื้อรอจังหวะมันเอี้ยเนาะ ครับ อ๋อ ก็มันบางครั้งมันอาจจะ อากาศมันฮ้อนเนาะ ครับ เฟามันก็แห้ง ความแรงมันก็จะแรงเกินไปอะเนาะ ครับ ครับ แสดงว่าความฮ้อนมีผล มี มีผลนะป้อเนาะ ครับ เพราะอย่างนั้นเฮาบ่เอาไว้หุ้มหรอก ครับ เนาะ ทีแรกผมก็นึกว่ายิ่งฮ้อนยิ่งดี แต่ก็ พอดีมันแห้ง มันจะฮ้อนเกินไป มันจะแห้งลงไปครับ ครับ ครับ เพิ่มความแรงไปอะ เพิ่มความแห้งเนี่ยเนาะ แล้วเปิ้น นี่มันเป๋นกระบอกไอ้ PVC ครับ เป๋นเหล็กอย่างก่อนละ สมัยก่อนเมื่อป้อเขาตอกนี่ใจ๊ปองหยังครับ เหล็ก เหล็ก เข้าสาม เข้าสองเนี่ยนะ อ๋อ แต่มันเป๋นเหล็ก เป๋นเหล็กเนาะครับ แต่ประเดี๋ยวนี้มันเป๋น PVC ครับ อะหยังมันอดกว่ากั๋น เหล็ก เหล็กกว่าเนาะ เหล็กมันอด แต่มันอันตราย เวลามันแตกนี่นะ ครับ เออ อันตราย แม่นๆ เพราะว่าพอมันแตกปุ๊บมันไปเป๋นเสี่ยงเลยเหรอ อ๋อ เป๋นแผ่นไปเลย เป๋นแผ่น เป๋นลิ่ม เป๋นลิ่มเลย ครับ ครับ มันอันตราย แต่ถ้าเป๋นท่อ PVC นี่มันแตกกระจาย มันเหมือนกับกระจกอะ อ๋อ กระจกตี้โดนไอ้บ่าหินเนาะ ครับ อันนี้เปิ้นก่ำลังจะขึ้นก้างกั๋นละ แต่นี่คือก้างไฟ ก้างบ่อไฟดอกเปิ้น ก้างบ่อไฟหมื่นเปิ้นจะบ่ได้เตียวขึ้น แต่เปิ้นจะดึงขึ้น ก็เลยจะต้องใจ๊เวลาหน่อย แต่บ่ฮู้ว่าขนาดเต้าใดใหญ่เต้าใดน้อยเต้าใด เฮาก็เลยจัดปี๋นี้หื้อมันเป๋นประเดิมก่อน ลองผ่านสถานการณ์โดย ถ้าเกิดว่าพี่น้องสล่าบอกไฟหื้อความร่วมไม้ร่วมมือกั๋นดี แล้วลองงบประมาณกั๋นหน่อย แป๋งจ๊างดีๆ นะครับ เอาใหญ่ อ๋อ อันนี้เป๋นบอกแรกของปี๋นี้ของสนามนี้ สวัสดีครับ โอ้ เอาบอกแรกเลยกา สวัสดีครับ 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 ทีมงานแมลงเพลิง ฮะ มาจ้วยเหรอ มาครับ ทีมงานแมลงเพลิง ตี้โทรหาผมนะ ตี้ว่าบอกไฟดอกอะ อ๋อ ขอบคุณครับ ขอบคุณครับ ขอบคุณนักๆ ตี้เอิ้น ทีมงานแมลงเพลิง ป่าขุยดอยสะเก็ด วันนั้นเปิ้นได้แชมป์บอกไฟดอกตี้สนามวัดหนองปันเจียงมา แต่วันนี้เปิ้นเอามาแข่งบอกไฟ ครับ รายการบอกไฟครับ แข่งขันนะครับ รายงานลูกค้าไปแล้วนะครับ ตางบนนี่เปิ้นก็เตรียมกั๋นอยู่ ทีมงานแมลงเพลิงจากป่าขุยดอยสะเก็ด เป๋นบอกแรก วันนี้เปลี่ยนบรรยากาศจากบอกไฟดอกตี้ได้แชมป์มานี่มาเป๋นบอกไฟหมื่นเนาะ ครับผม โอ้ แฮมเบอร์ 60 ป๋ายป่ะครับ แฮมเบอร์ 60 ป๋ายป่ะเนาะ ครับ ถ้าว่างไปแอ่วตี้ค่ายป่ะครับ ว่าตี้สีชมพูป่ะกา ครับผม จ้องสีชมพูครับผม อ๋อ ขอบคุณครับ ตะกี้ก็ว่าเตียวไปแล้วเปิ้น อันดับหนึ่งแมลงเพลิงขึ้นละ ผ่อเน่อ เฮามาลุ้นกั๋นครับ เจ้าหมู่เจ้าจุม หื้อกำลังใจ๋ ว่าจะเป๋นจะใดพ่อง ไหว้สากับเจ้าตี้เจ้าดินเน่อนะครับ นะครับ วันนี้ถือบอกไฟหมื่น จับไปยาว ๆ ขอหื้อสมกับพระกรรมปรารถนาเน่อ บ่ไปว่าเขาอันตรายตังหลาย อย่าได้มาเสี้ยมาผลาญเน่อ ปกปักรักษาพี่น้องสล่าบอกไฟกู้คนกู้ท่านนะครับ โอ้ ขึ้นดีขึ้นงาม โอ้ เปิงใจ๋ขนาดแมลงเพลิง ป่าขุยดอยสะเก็ด โปรดติดต๋ามก๋านแข่งขันบอกไฟหมื่นตี้สนามวัดถ้ำผาปูนในคลิปต่อไปเน่อ ม่วนขนาด เดี๋ยวจะหื้อผ่อว่าแต่ละสล่าบอกไฟจะเป๋นจะใด ใผแตก ใผสดตัด ใผขึ้นดีขึ้นงาม ใผชนะได้รางวัล ถ้าผ่อนะครับ